신경쇠약에 야근까지 겹쳐 몸이 천근만근이었죠. 육교 위를 걷는데 말도 안 돼. 진짜 무서워. 제 뒤에서 또다시 울리는 지긋지긋한 방울 소리. 그 순간 참을 수 없는 우라가 치밀었습니다. 제발 좀 그만해! 그 아이가 수십 개의 방울을 들고 흔들기 시작했어요. 마치 장난감을 가지고 노는 어린아이처럼요. 저는 미친 듯이 육교 끝으로 달렸습니다. 계단을 앞두고 혹시 쫓아오는 것가 싶어서 옆을 돌아보는데 재밌다. 재밌어. 그리곤 무지막지한 힘으로 온몸을 두들겨 맞은 것 같았지만 신경 쓸 겨를이 없었어요. 절뚝이는 걸음으로 집을 향해 뛰었습니다. 이게 다 그 망할 놈의 낚시 때문이야. 전 집에 오자마자 낚시 가방부터 끄집어냈어요. 당장 불질러 태워버릴 생각으로요. 그런데 또 그 방울 소리! 아빠, 이거 여기 떨어져 있길래. 아들 녀석이 그 방울을 들고 서 있었어요. 성민아. 그래 미안하다. 그 방울 빨리 줘 아빠한테. 하지만 아들은 그 방울을 귓가에 대고 흔들어 보더니 아빠, 근데 이거 좀 이상해. 자꾸 달그락달그락 소리가 나. 전 이해할 수 없었어요. 제 귀엔 여전히 딸랑딸랑하는 방울 소리만 들릴 뿐이었거든요. 아빠 안에 뭐 있어? 아, 썩었네. 그 순간 깨달았죠. 이 방울에 뭔가 있구나. 곧장 망치를 가져와 방울을 내리쳤습니다. 저수지에서 우연히 주운 방울. 그 방울 안에서 나온 건 바로 사람의 치아였어요. 이걸 왜 거기서 집어넣었어? 그것도 아주 작은 어린아이의 전니 말이죠. 아, 걔 건가 봐.